हरे राम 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 हरे हरे कृष्ण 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 हरे हरे राम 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 हरे कृष्ण अंदरिकी సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ క్లాస్లో మనము మనము 3వ స్కందము 28వ అధ్యాయంలో ఉన్నటువంటి శ్లోకాలను చూస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వభద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 3వ స్కందము యథాస్థితి, అందులో 28వ అధ్యాయమైనటువంటి భక్తి యోగానుష్ఠానమును గురించి కపిల భగవానుల వారి యొక్క ఉపదేశములు అనేటువంటి అధ్యాయంలోని 9వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 3వ స్కందము 28వ అధ్యాయము 9వ శ్లోకము. ప్లీజ్ రిపీట్. హరే కృష్ణ. ప్రాణస్య సోదయేన్మార్గం ప్రాణస్య సోదయేన్మార్గం ప్రాణస్య సోదయేన్మార్గం పూరకుంభకరే చకైః పూరకుంభకరే చకైః పూరకుంభకరే రేచకైః
प्रतिकूलेन वाचित्तं प्रतिकूलेन वाचित्तं प्रतिकूलेन वाचित्तं प्रतिकूलेन वाचित्तं प्रतिकूलेन वाचित्तं प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् स्थिरमचञ्चलं यथा स्थिरमचञ्चलम् स्थिरमचञ्चलं यथा स्थिरमचञ्चलम् स्थिरमचञ्चलं हरे कृष्ण प्राणस्य सोदयेन्मार्गम् पूरकुम्भकरे च कैः प्राणस्य सोदयेन्मार्गं पूरकुम्भकरे च कैः प्राणस्य शोधयेन्मार्गं पूरकुम्भकरे च कैः प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् हरे कृष्ण उत्तम श्लोकं प्राणस्य सोदयेन्मार्गं पूरकुम्भकरे च कैः प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् शोधयेन्मार्गं पूरकुम्भकरे च कैः कूलेन वाचित्तं यथा स्थिरमचञ्चलम् यदा स्थिरमचञ्चलम् हरे कृष्ण उमापति प्रभु अनम्यूट చేసుకో हरे कृष्ण उमापति प्रभु ओके हनुम प्रसाद प्रभु हरे कृष्ण प्रभु जी प्रभु प्राणस्य शोधयेन्मार्गं पूरकुम्भकरे च कैः प्रतिकूलेन वाचित्तं यथा स्थिरमचञ्चलम् हरे कृष्ण प्रभु जी हरे कृष्ण शशिकला माता हरे कृष्ण प्रभु जी नमः शशिकला माता जी अनम्यूट लोకి तम यदा स्थिरमचञ्चलं हरे कृष्ण प्रभु जी हरे कृष्ण विशालवती माता जी हरे कृष्ण प्रभु जी చెప్పాను ప్రభుజీ వినిపించలేదా प्राणस्य हरे कृष्ण प्रभुजी सोदये मार्गं पूर्वकुम्भकरे च कैः प्रतिकूलेन वाचित्तं यदा स्थिरमचञ्चलं हरे कृष्ण प्रभु हरे कृष्ण भास्कर प्रभु हरे कृष्ण प्रभु प्राणस्य शोधये చెప్పాను पूरकुम्भकरे च कैः प्रतिकूलेन वाचित्तं यदा स्थिरमचञ्चलम् हरे कृष्ण माधवी माता जी हरे कृष्ण प्रभु माता जी प्राणस्य शोधयेन्मार्गं
पूरकुम्भकरे चकैः प्रतिकूलेन वा चित्तं यथा स्थिरमचञ्चलं। हरे कृष्ण। హరే కృష్ణ. బాల సరస్వతి మాతాజీ. నేను చెప్పింది వినిపించి హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ప్రభుజీ మీకు శూరేణ మార్గం పూర కుంభారవేచకైః ప్రతికూలేన వాచితం యదా స్థితామ చంచ యదా స్థిరమచంచలం. హరే కృష్ణ. ఉమాపతి కృష్ణ ప్రభు. వినిపిస్తుందా ప్రభు? ప్రభుజీ హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. జ్ఞానస్య సోదయేన్మార్గం పూర కుంభకరే చకైః ప్రతికూలేన వాచిత్తం యథా స్థిరమచంచలం. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. ప్రాణస్య ప్రాణవాయువు యొక్క శోధయేత్ యోగి శుభ్రపరచవలెను మార్గం మార్గమును పూర కుంభకరేచకైః గాలి పీల్చుట నిలుపుట విడుచుట ద్వారా ప్రతికూలేన తల్ల క్రిందులు చేసి వా లేదా చిత్తం మనసును యథా ఆ విధముగా స్థిరముగాను అచంచలం కలతల నుండి దూరము. హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. ప్రాణవాయు మార్గమును యోగి ఈ విధంగా శుభ్రపరచవలెను. తొలుత దీర్ఘ శ్వాస తీసి దానిని లోపల బిగపట్టి చివరకు విడిచివేయవలెను, లేదా ఆ విధానమును తల్లక్రిందులుగా చేయుచు తొలుత గాలిని బయటకు వదిలి దానిని బయటే బిగపట్టి చివరకు శ్వాస తీసుకోవలెను. మనసు స్థిరంగానై బాహ్య కలతల నుండి బయటపడుటకు ఈ విధంగా కావించవలెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. ప్రాణవాయు మార్గమును యోగి ఈ విధంగా శుభ్రపరచవలెను. తొలుత దీర్ఘ శ్వాస తీసి దానిని లోపల బిగపట్టి చివరకు విడిచివేయవలెను, లేదా ఆ విధానమును తల్ల క్రిందులుగా చేయుచు తొలుత గాలిని బయటకు వదిలి దానిని బయటే బిగపట్టి చివరకు శ్వాస తీసుకోవలెను. మనసు స్థిరముగానై బాహ్య కలతల నుండి బయటపడుటకు ఈ విధముగా కావించవలెను. హరే కృష్ణ. భావము భాష్యముపై
శ్రీల ప్రభుపాదుల వారు సో మనస్సును నియంత్రించి దానిని శ్రీకృష్ణ భగవానునిపై లగ్నము కావించుటకే ఈ శ్వాస ప్రక్రియలు నిర్వహింపబడును. సవై మన కృష్ణ పాదార విందయోహో. భక్తుడు అంబరీషుడు తన మనసును 24 గంటలు శ్రీకృష్ణుని పాద పద్మముల పైననే నిలిపెను. హరే కృష్ణ మహామంత్రమును జపించునుచు దానిని శ్రద్ధగా వినుటయే కృష్ణ భక్తి భావనా పద్ధతి. దానిచే మనసు శ్రీకృష్ణుని దివ్య నామముపై అది శ్రీకృష్ణునికి అభిన్నము. సో దివ్య నామముపై సంలగ్నము కాగలదు. యోగి తన మనస్సును శ్రీకృష్ణుని పాద పద్మములపై నేరుగా సంలగ్నము కావించినచో ప్రాణవాయువు మార్గమును నిర్దేశిత విధానము ద్వారా శుభ్రపరచుచు మనసును నియంత్రించడి నిజ ప్రయోజనము శీఘ్రమే లభ్యము కాగలదు. దేహ భావన యందు పూర్తిగా మునిగిన వారికే హఠయోగము శ్వాసక్రియ ప్రత్యేకంగా ఉపదేశించబడినది. కానీ హరే కృష్ణ మహామంత్రము జపించుట ఎనడి సరళ విధానమును చేపట్టెడు వాడు మనసును సులభంగా స్థిరము కావింపగలడు. శ్వాస మార్గమును శుభ్రపరచుటకు పూరకము, కుంభకము, రేచకము అనడి 3 కర్మలు ఉపదేశించబడినవి. శ్వాస తీయుట పూరకము అనబడగా గాలిని లోపల బిగపట్టి ఉంచుట కుంభకము అనబడును. ఇక గాలిని బయటకు విడుచుటను రేచకము అందురు. వీటిని తల్లకిందులుగా కూడా ఆచరించవచ్చును. అనగా గాలిని బయటకు వదిలిన పిమ్మట దానిని అట్లే కొంత తడవు బయట బిగపట్టి తిరిగి లోపలకు తీసుకొనుటయని భావము. ఏ నాడుల ద్వారా ఉచ్ఛ్వాస నిశ్వాసలు కావించబడునో అవి ఎడ పింగళ నాడులని పిలువబడును. వాటిని శుభ్రపరచుట ఎందలి చర్మ ప్రయోజనము మనసును విషయ భోగము నుండి మరలించుటయే. భగవద్గీత యందు తెలుపబడినట్లు మనసే జీవుని శత్రువు, మనసే అతని మిత్రుడు కూడా అయి ఉన్నాడు. జీవుని కర్మలను బట్టి దాని స్థితి మారుచుండును. మనసును విషయభోగపు ఆలోచనల వైపుకు మరలించినచో అది మనకు శత్రువు కాగలదు. కానీ దానిని శ్రీకృష్ణుని పాద పద్మములపైన సంలగ్నము కావించినచో అది మనకు మిత్రునుగా నగును. పూరక కుంభక రేచములను గూడియుండు యోగ విధానము ద్వారా మనసును నేరుగా శ్రీకృష్ణుని నామముపై లేదా శ్రీకృష్ణుని రూపముపై సంలగ్నము చేయుట ద్వారాను ఒకే ప్రయోజనము సిద్ధించగలదు. ప్రాణాయామమును మనిషి అభ్యసించవలెనని అభ్యాస యోగ యుక్తేనా అని భగవద్గీత 8వ అధ్యాయము 8వ శ్లోకము యందు తెలుపబడినది. అటువంటి నియంత్రణ విధానముచే మనసు బాహ్య ఆలోచనల యందు పరిభ్రమించకుండా ఉండును. ఆ విధంగా యోగి తన మనసును దేవదేవుని పైననే నిరంతరము నిలిపి అతనినే పొందును యాతి. యోగాభ్యాసము ప్రాణాయామము నేటి కాలపు మనుజునికి అతి కఠినమైనటివి కనుకనే శ్రీ చైతన్య మహాప్రభువు కీర్తనీయ సదా హరిహి అని ఉపదేశించిరి. అనగా ప్రతి ఒక్కరూ శ్రీకృష్ణ భగవానుని పవిత్ర నామమునే సర్వదా జపించవలెను. కృష్ణుడు అనునదే దేవదేవుని తగినట్టి నామము. శ్రీకృష్ణ నామము శ్రీకృష్ణుడు అభిన్నము కనుక హరే కృష్ణ మహామంత్రపు శ్రవణ కీర్తనముల యందు మనసు సంలగ్నము చేసినచో అదే ఫలితము లభించగలదు. హరే కృష్ణ. సో ఇది జగద్గురు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యము మనకి ఈ శ్లోకానికి. సో హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః.
नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో మనము ఈ శ్రీమద్ భాగవతంలోని 3వ స్కందము యథాస్థితిలోని 28వ అధ్యాయము అయినటువంటి భక్తి యోగానుష్ఠానమును గూర్చి ఆ కపిల భగవానుల వారి యొక్క ఉపదేశములు అనేటువంటి అధ్యాయంలో ఆయన ఆ భక్తి యోగానుష్ఠానమును గురించి తన జనని అయినటువంటి దేవహూతికి తెలియచేస్తూ ఉన్నటువంటి ఉపదేశాలను మనము చూస్తూ ఉన్నటువంటిది. మరి ఆ ఉపదేశాలకు శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యాన్ని మనము ఇక్కడ చూస్తూ, సో ఆయన పూర్వపు శ్లోకాలలో ఆయన చెప్తాడు, ఈ విషయ భోగము విషయాల యందు ఆకర్షితమై ఉండేటువంటి అల్పు లేనటువంటి ఆ మనసుని యోగ విధానము ద్వారా కానీ మరి ఏ ఇతరమైనటువంటి శాస్త్ర పద్ధతుల ద్వారా కానీ నియంత్రణ చేసుకోవాలి అని. సో ఆ విధంగా నియంత్రణ చేసుకొని ఆ భక్తుడు దేవదేవుని ఆలోచన యందే సంలగ్నము కావాలి అనేటువంటి విషయాన్ని తెలియచేసింది. ఇంకా చెప్తున్నారు, మనసును జయించిన పిదప యోగి శుచిగా ఉన్న ఏకాంత ప్రదేశమున ఆసనాన్ని ఏర్పరచుకోవాలి అని చెప్తున్నారు. ఆసనాన్ని ఏర్పరచుకొని సుఖాసీనుడై ఉండి దేహమును సరళ రేఖ పైన నిలిపి అంటే నిటారుగా ఉంచి ఇక శ్వాసక్రియ నియంత్రణను అభ్యసించాలి అని చెప్పినటువంటిది మనం గత శ్లోకాలలో చూసినటువంటి అంశము. సో మరి ఆ విధంగా సుఖాసీనుడై ఆ శ్వాసక్రియను నియంత్రించేటువంటి విధానమును ఈరోజు మనకి ఈ శ్లోకంలో కపిల భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. సో మనకి భగవద్గీతలో తెలుపబడినట్లుగా అష్టాంగ యోగ విధానము అనేటువంటిది ఉంటుంది. మొదటగా యమ నియమ ఆసనము నేర్పరచుకున్నాక ప్రాణాయామ. సో ఈ ప్రాణాయామము అనేటువంటి విధానమును ఈ శ్లోకంలో కపిల భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. మరి ఆ ప్రాణాయామంలో ఆయన చెప్తున్నారు ఇక్కడ, ప్రాణస్య సోదయేన్మార్గం పూర కుంభకరేచకై. సో మరి ఆ ప్రాణవాయువుని మరి యోగ మార్గంలో ఏ విధంగా శుభ్రపరచాలి అనేటువంటి విషయాలను చెప్తూ ప్రాణవాయువు యొక్క సోదయేత్ అంటే యోగి ఏ విధంగా శుభ్రపరచాలి అనేటువంటి విషయాన్ని చెప్తూ ఆ శ్వాస మార్గమున పూర కుంభకరేచకై అంటే పూరకము కుంభకము రేచకము అనేటువంటి గాలిని పీల్చడము, గాలిని నిలపడము, గాలిని విడిచివేయడము అనేటువంటి ఆ విషయాల ద్వారా అలా చేయడం, లేదా వాటినే తల్లక్రిందులుగా చేయడం. ప్రతికూలేన వాచిత్తం, ప్రతికూలేన అంటే
రివర్స్గా చేయడం. అంటే మొదట మనము ఏం చేస్తాము, ప్రాణాయామంలో మొదట దీర్ఘంగా గాలి పీలుస్తాం అంటూ గాలిని పీల్చి దాన్ని కొద్దిసేపు అలా ఆపివేస్తాం, లోపలనే ఆ గాలిని అలా నిలిపివేయడం, ఆ తర్వాత పూర్తిగా దానిని వదిలివేయడం అంటూ ఆ పూర్తిగా వదిలివేసేటువంటి విధానం. లేదా దీనిని రివర్స్గా చేయడం అంటే ఏంటి, మొదట ఆ గాలిని బయటికి వదిలివేయడం, తర్వాత కొద్దిసేపు గాలిని బిగబట్టుకోవడం, తర్వాత మళ్ళీ శ్వాస పీల్చుకోవడం అంటూ బయటకు వదిలేసి ఆపేసుకొచ్చేపు మళ్ళీ అంటూ శ్వాస తీసుకునేటువంటి. ఈ విధంగా వ్యతిరేక విధానంలో కానీ, లేదా మొదటిగా అంటే గాలిని పీల్చడము నిలపడము అట్లా. అందుకే ఇక్కడ చెప్తున్నారు ఆయన, తొలుత దీర్ఘ శ్వాస తీసి, అంటే మొదటగా లోపలికి ఎక్కువగా వీలైనంత ఎక్కువగా గాలిని లోపలికి పీల్చాలి అని చెప్తున్నారు. అలా పీల్చినటువంటి ఆ గాలిని ఏం చేయాలి, దానిని లోపల బిగబట్టి అలాగే పట్టుకోవాలి, బయటకు వదలకూడదు కదా. ఆ తర్వాత కొంతసేపు ఉంచిన తర్వాత దానిని బయటికి వదిలివేయాలి. లేదా ఇదే విషయాన్ని తల్లక్రిందులుగా చేయడం, అంటే గాలిని మొదట బయటికి వదిలివేయడం, వదిలేసి కొద్దిసేపు బిగబట్టుకొని ఉండడం, అంటే మళ్ళీ శ్వాస తీసుకోకుండా ఉండడం, ఆ తర్వాత కొద్దిసేపటి తర్వాత శ్వాస. ఆ విధంగా ఆ ఉచ్ఛ్వాస నిశ్వాసలను క్రమపరుచుకుంటూ ఉన్నట్లయితే, అంటే దీర్ఘ శ్వాసలు నిశ్వాసలను చేస్తూ ఉన్నట్లయితే మనసు స్థిరమవుతుంది. ఆ బాహ్య కలతల నుండి బయటపడేటువంటి విధంగా ఈ ఉచ్ఛ్వాస నిశ్వాసలను, అంటే ఆ ప్రాణాయామ విధానాన్ని చెయ్యాలి అని చెప్తున్నారు. ఎందుకు మనసును స్థిరపరచుకోవడానికి, మనసును నియంత్రించుకోవడానికి ఈ యోగ విధానమును చెప్తున్నారు. అయితే శ్రీల ప్రభుపాదుల వారు మనకి చాలా చక్కగా ఇదే విషయాన్ని ఆ చైతన్య మహాప్రభువుల వారు మనకి అందించినటువంటి ఆ హరినామ సంకీర్తనము పైన ఏ విధంగా అయితే మనము ఆ ఉచ్ఛ్వాస నిశ్వాసల పైన కేంద్రీకరించడము ద్వారా మనసును స్థిరపరచుకోగలుగుతామో, అదే విషయాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ ఉన్నట్లయితే కూడా మనసు స్థిరం కాగలదు అంటూ ఆయన చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ మనకి. సో శ్రీల ప్రభుపాదుల వారు మరి ఇక్కడ చెప్తూ ఉన్నటువంటి విషయాల్లో మనసును నియంత్రించి దానిని శ్రీకృష్ణ భగవానుని పైన లగ్నము కావించుటకే ఈ శ్వాస ప్రక్రియలు నిర్వహించబడును. ఈ ప్రాణాయామ విధానము ఏదైతే ఉందో దీనిని ఆ శ్వాస ప్రక్రియలను మనసుని ఆ భగవంతుని పైన లగ్నం చేయడానికి ఉన్నది. సో అందుకే ఇక్కడ మనకి శ్రీమద్ భాగవతంలో మనకి ఆ 9వ స్కందం, దాంట్లో ఆ 9వ స్కందం విముక్తి అనేటువంటి స్కందంలో 4వ అధ్యాయంలో 18వ శ్లోకంలో మనకి శ్రీల ప్రభుపాదులు వారు ఇక్కడ ఇచ్చినటువంటి సవై మన కృష్ణ పాదార విందయోహో అంటూ చెప్పబడినటువంటి సో ఆ శ్లోకం ఈ విధంగా మనకి ఉన్నటువంటి సవై మన కృష్ణ పాదార విందయోహో వచాంసి వైకుంఠ గుణానువర్ణనే కరౌ హరేరు మందిర మార్జనాదిషు శృతిం చకరాచ్యుత సత్కతోదయే. సో ఆ అంబరీష్ మహారాజు, ఆ అంబరీషుడు మహారాజా అంబరీషుడు తన యొక్క మనసుని శ్రీకృష్ణుని పాదపద్మములను ధ్యానించుటంలోను, భగవంతుని మహిమలను వర్ణించడంలోను, అతని మాటలు ఆ భగవంతుని మహిమలను వర్ణించడంలోను, అలాగే మరి ఆ భగవంతుని ఆలయాన్ని శుద్ధి చేయడంలో తన చేతులను, మరియు ఆ కృష్ణుని గురించి చెప్పిన మాటలు వినడంలో తన యొక్క
చెవులను నిమగ్నం చేసి ఉండేవాడు. సో అలా ఆ కృష్ణ భగవానుని ధ్యాసలోనే నిరంతరము ఉంటూ ఆ భగవంతుని కృపను పొందినటువంటి ఆ విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నటువంటి 18 నుంచి 20 వరకు ఉండేటువంటి ఆ శ్లోకాలలో. సో సవై మన కృష్ణ పాదారవిందయో, ఆ అంబరీషుడు, మహారాజా అంబరీషు తన యొక్క మనసును 24 గంటలు శ్రీకృష్ణుని పాద పద్మముల చెంతనే నిలిపాడు అని చెప్తున్నారు. హరే కృష్ణ మహామంత్రము జపించుచు హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ, అలాగే దానిని శ్రద్ధగా వినుటం ఆ కృష్ణ భక్తి భావన పద్ధతి అంటున్నారు. అంటే ఆ భగవన్నామ జపము, ఆ భగవన్నామ శ్రవణము కీర్తనం మనకి నవవిధ భక్తి మార్గాలలో ఉన్నటువంటివి మొదటి 2 అయినటువంటి ఆ శ్రవణ కీర్తనాదులు. సో హరే కృష్ణ మహామంత్రము జపించడము, కీర్తించడం, జపం చేయడం, జపించడం, స్మరించుకోవడం, స్మరణం. ఇక్కడ హరే కృష్ణ మహామంత్రం స్మరణం. అలాగే ఆ భగవన్ నామాలను, ఆ భగవంతుని యొక్క లీలలను శ్రద్ధగా వినడం, దాని చేత శ్రీకృష్ణుని దివ్యమైన నామము పైన అంటే ఆ శ్రీకృష్ణుడికి అభిన్నమైనటువంటి ఆ భగవంతుని యొక్క నామము పైన మనసు సంలగ్నము కాగలదు అంటూ చెప్తున్నారు. యోగి తన మనసును శ్రీకృష్ణుని పాద పద్మములపై నేరుగా సంలగ్నము కావించినచో ప్రాణవాయువు మార్గమును నిర్దేశిత విధానము ద్వారా శుభ్రపరచుచు మనసును నియంత్రించడి నిజ ప్రయోజనము శీఘ్రమే లభ్యము కాగలదు. ఆ విధంగా ఉచ్ఛ్వాస నిశ్వాసలను క్రమపరుచుకున్నట్లయితే ఆ ప్రాణవాయు మార్గము ఆ నిర్దేశితమైనటువంటి విధానము ద్వారా శుభ్రపరచుచు ఆ మనసు నియంత్రణ అనేటువంటిది త్వరగా లభిస్తుంది అని చెప్తున్నారు. ఇక దేహభావన యందు పూర్తిగా మునిగిన వారికే హఠయోగ విధానము, ఈ శ్వాసక్రియ నియంత్రణ ఉపదేశించబడింది అని చెప్తున్నారు. కానీ భక్తుడైన వాడు శ్రీకృష్ణ భగవానుని దివ్య నామము హరే కృష్ణ మహామంత్రము జపించుట ఎనడి సరళ విధానము చేపట్టేడు వాడు కూడా మనసును సులభంగానే స్థిరము కాగించగలడు. అంటే ఆ భగవన్నామ స్మరణం మనకి చైతన్య మహాప్రభులు వారు చెప్తారు. చేతో దర్పణ మార్జనం భవ మహాదవాగ్ని నిర్వాపనం శ్రేయ కైరవ చంద్రికా వితరణం విద్యావధూ జీవనం ఆనందాంబుదివర్ధనం ప్రతిపదం పూర్ణామృతాస్వాదనం. సో ఆ విధంగా ఆ మనకి ఆ చేతో దర్పణ మార్జనం అంటూ చైతన్య మహాప్రభులు అంటే ఎన్నెన్నో యుగాలలో, ఎన్నెన్నో జన్మలలో ఈ మనసులో, హృదయంలో ఏర్పరచుకున్నటువంటి మాలిన్యాన్ని తొలగించేటువంటిది ఆ నామ సంకీర్తనం ఒక్కటే, ఆ హరినామం ఒక్కటే. అదే అని చెప్తుంది. మరి ఆ విధంగా ఈ ఎన్నెన్నో జన్మలలో ఏర్పరచుకున్నటువంటి ఆ హృదయ మాలిన్యాన్ని, ఈ దేహాగ్ని ఏదైతే ఉంది, దేహ భావన వల్ల కలిగినటువంటి ఆ అగ్నిని కారుచిచ్చులాగా దహించి వేసేటువంటిది ఈ నామ జపము, ఆ నామము, ఆ భగవంతుని యొక్క నామము అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా చెప్తున్నారు ఇక్కడ మనకి ఈ శ్వాస మార్గాన్ని శుభ్రపరచుకోవడానికి ఉన్నటువంటి విధానాలలో పూరకము, కుంభకము, రేచకము అనేటువంటి 3 ఉపదేశించబడినవి. శ్వాసను తీయడం అంటూ లోపలికి తీసుకునేటువంటి దాన్ని పూరకము అని అంటారు. అలాగే ఆ తీసుకున్నటువంటి గాలిని లోపలే బిగపట్టేటువంటి విధానం ఏదైతే ఉందో అది కుంభకము అని పిలువబడుతుంది. ఇక గాలిని బయటికి వదిలేటువంటి విధానం అంటూ బయటికి వదిలేటువంటి విధానం ఏదైతే ఉందో దానిని రేచకము అని అంటారు. అలాగే వీటిని తలకిందులుగా కూడా అంటే రివర్స్ గా సాధారణంగా చెప్పబడుతుంది ఏంది, పూరకము, కుంభకము, రేచకము. రివర్స్ ఏంటి, రేచకము, కుంభకము, పూరకము కూడా చెయ్యవచ్చు అనేటువంటిది చెప్తూ ఉన్నారు. సో ఆ విధంగా మనకి ఉండేటువంటి ఎడా పింగళ నాడులు అని పిలువబడేటువంటి అవి శుభ్రమై
వాటి యొక్క చర్మ ప్రయోజనము మనసు ఆ విషయ భోగముల నుండి మరలించబడుతూ ఉంటుంది అని చెప్తుంటారు. ఎందుకంటే భగవద్గీతలో మనకి ఆయన చెప్తారు, మనిషికి మనసే శత్రువు, ఆ మనసే మంచి మిత్రుడిలాగా కూడా పనిచేస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో మనసు మన ఆధీనంలో ఉన్నప్పుడు అది మనకి ఒక మంచి మిత్రుడిలాగా పనిచేస్తూ ఉంది అని చెప్తూ ఉంటారు. సో మరి అదే మనసు మన ఆధీనంలో లేకపోతే అది మనల్ని అంటే మనకు పక్కన శత్రువు ఉన్నటువంటి విషయంలాగా అది మనల్ని ఇబ్బంది పడుతుంది అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. ఎందుకంటే భగవద్గీతలో మనకి 6వ అధ్యాయంలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు ఏంటి, మనిషి తన మనస్సు సహాయంతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని మరి పతనం కలిగించుకోకూడదు. మనసు బద్ధ జీవునికి మిత్రుడు అలాగే శత్రువు కూడా అయి ఉన్నది అని చెప్తారు. ఉద్ధరేదాత్మనాత్మానం నాత్మనమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధురాత్మైవ రిపురాత్మనః అంటూ మనకి భగవద్గీత ధ్యాన యోగంలో 6వ అధ్యాయమైనటువంటి దాంట్లో 5వ శ్లోకంలో చెప్పబడినటువంటి అంశము. అలాగే ఇంకా ఆయన చెప్తారు, మనసును జయించిన వానికి మనసే మిత్రులలో ఉత్తముడు కాగా ఆ విధంగా చేయడంలో విఫలమైన వానికి అతని మనసు పరమశత్రువుగా ఉంటుంది అని చెప్తారు. అంటే ఈ మనసు యొక్క జన్మ కార్యాన్ని నిర్వహించడంలో మనసును మిత్రునిగా చేసుకోవడానికి దానిని నియంత్రించడమే అష్టాంగ యోగ సాధన ఉద్దేశము అని చెప్తారు శ్రీల ప్రభుపాదుల వారు భాష్యంలో. అక్కడ మనసు స్వాధీనం కాకపోతే యోగ సాధన కేవలం కాలాన్ని వృధా చేయడమే అవుతుంది అని చెప్తారు. మనసును నిగ్రహించలేని వాడు సర్వదా గొప్ప శత్రువుతోనే కలిసి జీవిస్తాడు. అంటే ఆ మనసు మనకు ఒక గొప్ప శత్రువులాగా పనిచేస్తూ ఉంటుంది. కాబట్టి మరి మనస్సు జయింపరాని శత్రువుగా ఉన్నంత కాలము మనిషి కామము, క్రోధము, ద్వేషము, మోహము ఉన్నటువంటి వాని ఆజ్ఞలను పాటించవలసి వస్తూ ఉంటుంది. కానీ మనసు ఎప్పుడైతే మనసును జయిస్తాడో అతడు పరమాత్ముడుగా నిలిచి ఉన్నటువంటి భగవంతుని యొక్క ఆదేశాలకు కట్టుబడి స్వచ్ఛందంగా భగవంతుని పూర్ణంగా శరణాగతి అయ్యేటువంటి విధానంలో పయనిస్తూ ఉంటాడు. అందుకే చెప్తారు, మనస్సును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్ముని అదివరకే సమీపించి ఉంటాడు. అటువంటి వ్యక్తి సుఖదుఖాలు, వేడి, చలి, మానవమానాలు అంటే ద్వంద్వాలన్నీ కూడా అతనికి సమానంగానే ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనసుని ఎప్పుడు కూడా ఆ భగవంతుని యొక్క నామస్మరణలపైనే నిలిపి ఉండాలి అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఆ విధంగా ఆ మనసుని భగవంతుని పైన సంలగ్నము చేయడము అంటే ఈ ప్రాణాయామంలో కానీ లేదా సాధారణంగా సరళమైనటువంటి ఆ భగవన్నామ స్మరణం వలన కూడా అదే ఫలితాన్ని పొందవచ్చు అనేటువంటి విషయం చెప్తుంది. ప్రాణాయామమును మనుజుడు అభ్యసించవలెనని భగవద్గీత 8వ అధ్యాయము 8వ శ్లోకము నందు తెలుపబడినటువంటి విషయాన్ని కూడా ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటి విషయం. సో ఆయన ఆ శ్లోకంలో చెప్తారు, ఇది 8వ శ్లోకం శ్రీల మనకి శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి విషయాన్ని చూస్తే, అభ్యాస యోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్ అంటూ చెప్తారు శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి. ఓ అర్జున, మనసును ఎల్లప్పుడూ నా నామస్మరణలో నిలిపి అంటే నా స్మరణలో నిలిపి మార్గము తప్పకుండా నన్ను దేవదేవునిగా ధ్యానించేవాడు నన్ను తప్పక చేరుకుంటాడు అర్జున అంటూ చెప్పబడినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదులు. మరి అటువంటి నియంత్రణ విధానమే మనసు బాహ్య ఆలోచనల యందు పరిభ్రమించకుండా శుభ్రపరచుకునేటువంటి విషయాన్ని చెప్తుంది.
ఆ విధంగా యోగి తన మనసును దేవదేవుని పైననే నిరంతరము నిలిపి ఆ భగవంతుణ్ణి పొందుతాడు. యాతి అంటే అక్కడ ఆయన్ని పొందుతారు అనేటువంటి యాతి పార్థాను చింతన్ అని చెప్తుంటాడు. యాతి అంటే పొందుతాడు అని అర్థం. ఆ భగవంతుణ్ణి పొందుతాడు అనేటువంటి అంటే ఇక్కడ ఆ శ్లోకంలో శ్రీకృష్ణ భగవానుల వారు ఆ భగవన్నామ స్మరణం చేయడం యొక్క ప్రాముఖ్యతను ఆయన ఎంతో చెప్పినటువంటిది. హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా కృష్ణ స్మరణ జాగృతమవుతుంది. కృష్ణ చైతన్యం జీవుడిలో అంతర్గతంగా ఉన్నటువంటి ఆ కృష్ణ చైతన్యము జాగృతమవుతుంది అనేటువంటి విషయాన్ని చెప్తున్నారు. భగవంతుని నామాల ఈ శ్రవణ కీర్తన సాధనలో మనిషి యొక్క చెవులు, నాలుక, మనసు చక్కగా నెలకొని ఉంటాయి అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి. అదేవిధంగా మనకి ఇంకా ఆయన చెప్తున్నారు, యోగాభ్యాసము ప్రాణాయామము నేటి కాలపు మనిషికి అతి కఠినమైనవి కనుకనే చైతన్య మహాప్రభువు కీర్తనీయ సదాహరిహి అని ఉపదేశించిరి. అనగా ప్రతి ఒక్కరూ శ్రీకృష్ణుని పవిత్ర నామముని సర్వదా జపించవలెను అని చెప్తున్నారు. ఇక్కడ మనకి చైతన్య మహాప్రభులు వారు శిక్షాష్టకంలో 3వ శ్లోకంగా తృణాదపి సునిచేన తరోరివా సైష్ణునా అమానినా మానదేన కీర్తనీయ సదా హరి. సో తృణాదపి సునిచేన తరోరివా అంటే ఇక్కడ దారిలో ఉండేటువంటి గడ్డి పూస కంటే కూడా చెట్టు తనను తాను తేలికగా భావించుకోవడం, అలాగే ఒక చెట్టు వంటి ఓర్పు, చెట్టుకి రాళ్ళు వేసినా ఏది చేసినా అది ఫలాలనే ఇస్తుంది తప్ప తిరిగి చేయదు. సో అలాగే ఒక భక్తుడు అనేటువంటి వాడు ఎల్లప్పుడూ ఆ భగవన్నామ ఎన్నిటి ఉన్నప్పటికీ కూడా నామస్మరణ కీర్తనీయ సదాహరి, ఎల్లప్పుడూ ఆ హరినామస్మరణలోనే ప్రతి ఒక్కడు కూడా ఆ శ్రీకృష్ణుని యొక్క పవిత్ర నామాన్ని సర్వదా కీర్తనీయ సదాహరి, ఎల్లప్పుడూ ఆ భగవంతుని యొక్క నామాన్నే జపిస్తూ ఉండాలి అని చెప్తారు. కృష్ణుడు అనున్నదే దేవదేవునికి తగినట్టి నామము అనేటువంటిది ఇక్కడ చెప్తున్నది. కృష్ణనామము శ్రీకృష్ణుడికి అభిన్నము కనుకనే హరే కృష్ణ మహామంత్రము శ్రవణము కీర్తనములందు మనసు సంలగ్నము కావించినచో కూడా ఇంతకు ముందు చెప్తున్నటువంటి ఫలితాలు ఏవైతే ఉన్నాయో అవే ఫలితాలను పొందవచ్చు అనేటువంటి విషయాన్ని ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.